반면공은 있어도 애본공은 없다더니. 차별이야 좀 했지 뭘 안 해. 까놓고 친자식이랑 같을 수가 있어? 후라이를 갈라줘도 내 계란이 네 거보다 꼭 찍어. 꼭. 또 생사람 잡는다 또. 엄마는 이런 집에 시집은 왜 왔어? 대팔자를 내가 볶지. 누가 볶아? 난 진짜 엄마처럼은 안 살아. 절대. 네버. 나는 무조건 서울놈한테 시집 갈 거야. 급기야 노스타일 지어도 모르는 놈은 절대 네버. 그래. 너는 꼭 절대 네버 해. 그래서 조금은 후회해? 후회는 무슨. 그때 네 아빠 안 만났으면 이들 다 없는 걸. 아니, 엄마 말고 오해순으로. 닭이나 먹어. 왜? 말이나 해봐. 오해순이 입장으론 조금 후회돼? 본전 생각나? 오해순이 뭐 그 봄에 다 꺾였지.